제2경인고속도로와 인접한 남동구 서창이동 아파트단지 주변에 미세먼지 차단숲이 조성됩니다. 미세먼지 차단숲은 고속도로 등에서 발생하는 유해 물질이 도심 생활권으로 확산하는 것을 방지하는 목적으로 미세먼지 유입 차단과 소음 방지, 열섬 완화 등의 효과가 있습니다. 남동구는 산림청 주관 미세먼지 차단숲 조성 사업 공모에 선정돼 국시비 30억 원을 확보했으며 내년 1월부터 4헥타르 규모의 미세먼지 차단숲을 조성할 계획입니다.